태동이랑 둘이 이제 같은 방을 쓸 때가 있었는데 짧게. 근데 제가 코 고는 걸 진짜 좀 못 버텨요. 태동이 형이 같이 자는데 코를 고는 거야. 태동이 형이 다음날에 나한테 물어봐. 형 혹시 나 어제 코 골았어? 예, 그래도 못 잤죠. 뭐 이런 식으로 했는데 그날 저녁부터 태동이가 앉아서 자대. 아 진짜요? 그래서 형 왜 앉아자 그랬더니 아 여기서 코좀 덜 곤다고. 그래서 내가 이것도 그거야. 마음이 너무 찡해가지고 끝까지 안 자서 한 3일인가를 앉아서 잤어. 이게 왜냐면 나도 모르게 코를 고는 거긴 하지만 이게 얼마나 힘든지 알거든 듣는 사람 입장에서. 한번 같은 차에 자다가 코를 한번 골아버린 거야. 근데 그것 때문에 제가 순간 발작 때문에 깼거든. 근데 그러다가 얘 눈치를 봤어. 그러면서 그거